హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు కువైట్లో ఉన్నటువంటి మిల్క్ డైరీ ఫామ్ని చూపిస్తాను చూడండి. ఇవి కువైట్ సిటీకి చాలా దూరంగా ఉన్నాయి. అంటే మా ఇంటి దగ్గర నుంచి ఇక్కడికి రావాలంటే 1 అవర్ పడుతుంది. నేను మాత్రం ఇక్కడికి రావడం ఇదే ఫస్ట్ టైము. మా పాప ఆల్రెడీ ఇంతకుముందు 2-3 సార్లు వచ్చేసింది కాబట్టి తనకు దారి బాగా తెలుసు. అందుకే చాలా ఈజీగా వెళ్ళిపోతుంది. మామూలుగా అయితే తను నన్ను ఫాలో అవ్వాలి. నేను ఫస్ట్ టైం రావడం వల్ల తనని నేను ఫాలో అవుతూ వెళ్తున్నాను. ఇక్కడ లోపలికి వచ్చి చూసానండి, ఇక్కడ చాలా పెద్ద డైరీ ఫామ్. ఇది చూడడానికి చాలా బాగుంది. అయితే ఆవులు మాత్రం కనిపించట్లేదు. ఇప్పుడు పాలు పితకడం కోసమని లోపలికి తీసుకెళ్లారంట. ఇక్కడ అన్ని ఆవు పాలే దొరుకుతాయండి మనకి. గేదె పాలు అయితే దొరకవు. గేదె పాల కన్నా కూడా ఆవు పాలు చాలా శ్రేష్టమైనవి. ఎందుకంటే ఇందులో ఏ విటమిన్ పుష్కలంగా ఉంటుంది. ఇది ఆరోగ్యానికి చాలా మంచిది. అలాగే ఆవు పాలు మన బ్రెయిన్కి చాలా మంచిది. ఇప్పుడు పాలు పితకడం అయిపోయిందేమో, ఒక్కొక్క ఆవునే వదులుతున్నారు. ఇవన్నీ జెర్సీ ఆవులు ఇక్కడ చాలా ఉన్నాయి. జెర్సీ ఆవులు అయితే మామూలు ఆవులతో పోల్చుకుంటే ఎక్కువ పాలు ఇస్తాయి కదా. ఇక్కడ పనిచేసే వాళ్ళ ఇల్లులు చూసారా ఎలా ఉన్నారో, ఇలాంటి ఇళ్లలో వాళ్ళు ఉంటున్నారు. మామూలుగానే ఇక్కడ వేడి చాలా ఎక్కువ ఉంది. ఇంకా ఎండ 50 డిగ్రీస్ 55 డిగ్రీస్ ఉన్నప్పుడు వాళ్ళు ఇక్కడ ఎలా ఉంటారో ఒకసారి అర్థం చేసుకోండి. చాలామంది కువైట్లో ఉన్నారంటే వాళ్ళకి ఏదో అని అనుకుంటారు, ఏదో సంపాదించేస్తున్నారని. కానీ ఇక్కడ చాలామంది కష్టాలు ఎవరికి తెలియవు. అక్కడ అందరూ కష్టపడుతున్నారని చెప్పట్లేదు, అందరిలో కొందరు కష్టపడుతున్నారని మాత్రమే చెప్తున్నాను. మా పాప ఆవులు చూడడానికి వెళ్ళిపోయిందండి. ఇక్కడ ఆవులు చూడడానికి వస్తేనే ఇక్కడ చాలా వేడిగా ఉంది. ఈ ఆవులకి చాలా వేడిగా ఉంటుంది కాబట్టి ఆ చల్లదనం కోసమే అక్కడక్కడ కూలింగ్ ఫ్యాన్లు ఏర్పాటు చేస్తున్నారు. ఇంత వేడిలో మేము కాసేపు ఉండడానికే చాలా ఇబ్బంది పడుతున్నాము. అలాంటిది ఇక్కడ ఉండేవాళ్ళు ఎలా పని చేస్తున్నారో, పాపం వాళ్ళు ఇక్కడ ఎలా ఉంటున్నారో, నిజంగా చాలా కష్టం అది. ఇక్కడ ఆవులకి మేత వేస్తున్నారు. అయితే అవి లోపల నుంచి బయటికి రావట్లేదు, తల మాత్రమే బయటికి పెట్టి మేత తింటున్నాయి. ఇక్కడ ఆవుల పక్కన మనకు ఒక బండి కనిపిస్తుంది కదా, ఆ బండిలో పిండిన పాలను తీసుకెళ్తున్నారండి. మా పాప ఆవుల్ని దూరం నుంచే చూస్తుంది, వాటి దగ్గరికి వెళ్ళడానికి కూడా భయపడుతోంది. ఇప్పుడు తను నాకేం చెప్తుందంటే, ఇక్కడ ఒక కుక్కను చూసింది. మామూలుగా ఇండియాలో అయితే మనకు ఎక్కడ పడితే అక్కడ వీధిలో కుక్కలు ఉంటాయి, మాకు ఇక్కడైతే పిల్లులు మాత్రమే కనిపిస్తాయి. ఫస్ట్ టైం ఇక్కడ ఒక కుక్క ఫ్రీగా తిరగడం తను చూసింది. అది వచ్చి కరుస్తుందేమని భయపడుతోంది. మా పాపను చూడండి, పిల్లి పాలు తాగడానికి వెళ్ళినట్టు నక్కి నక్కి వెళ్తోంది. లోపలికి వెళ్ళడానికి భయపడి బయటే ఉండిపోయింది. ఇక్కడ 5 లీటర్లు ఆవు పాలు ఫ్రెష్ పాలు వచ్చేసి 470 రూపీస్ పడుతుంది. ఒకవేళ మనం క్యాన్ తీసుకెళ్ళలేదనుకోండి, క్యాన్ కావాలంటే ఇంకొక 50-60 రూపీస్ ఎక్స్ట్రా పడుతుంది అంతేను. ఇక్కడ ఆవు పాలతో చేసిన నెయ్యి కూడా చాలా బాగుంటుందంట. నేనైతే నెయ్యి తినను కాబట్టి మా ఇంట్లో వాళ్ళు చెప్తుంటే విన్నాను. ఆయన ఆ క్యాన్ కూడా చూడండి ఎంతో శుభ్రంగా నీట్గా కడిగి అందులో ఈ విధంగా పాలు వేసి మరీ అమ్ముతున్నారు. ఆవు చేలో మేస్తే దూడ గట్టున మేస్తుందా అనే సామెత ఉంది కదా, అది ఇదేనండి. నేను ఏదో యూట్యూబ్ కోసం వీడియో తీసుకుంటుంటే మా పాప కూడా అక్కడ ఫోన్లో యూట్యూబ్ కోసం చూడండి మొత్తం కవర్ చేస్తోంది. ఇప్పుడు ఇక్కడ ఈ పాల కోసం మేము రావడానికి 1 అవర్, పోవడానికి 1 అవర్ పడుతోంది. మంచి ఆరోగ్యం కావాలి అంటే ఎంత దూరమైనా వెళ్ళాల్సిందేనండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.